이기 시작한다. 가서 차 전리 가야지. 첫째 농부 조금씩 오늘의 이야기. 효식용 콕시니아 케이지. 휴식 공간으로 만든 콕시니아 아지트를 보여드릴게요. 살아있는 것 같은데? 5월에 심은 게 이제 제법 모양새를 내고 있답니다. 한번 많이 자랐구만. 오늘은 저희 농장 중 하나인 벌밭에 나왔어요. 우선 농장 풍경을 보여드릴게요. 이 공간은 단순히 식물 재배를 넘어 자연과 함께하는 여유로움을 선사하는 특별한 장소입니다. 올해 5월 저희는 콕시니아를 심기 시작했습니다. 그 당시만 해도 이 작은 묘목들이 어떻게 자라날지 어떤 풍경을 만들어낼지 상상하기 어려웠습니다. 하지만 자연의 힘은 놀라웠습니다. 이제는 제법 자리를 잡아 멋진 모습을 보여주고 있습니다. 콕시니아는 우리 농장의 풍경을 완전히 바꿔놓았습니다. 농장을 둘러보면 곳곳에서 작은 기쁨들을 발견할 수 있습니다. 귀퉁이에 심어놓은 당근은 솎아주었더니 먹을 만한 크기로 아주 잘 자라고 있습니다. 당근 씨앗에서 시작된 생명이 이렇게 크고 건강하게 자라는 것을 보는 일은 언제나 감동적입니다. 옆에는 대추나무가 있는데 대추가 큼지막하게 열려 있습니다. 이 대추들은 올해 추석 차례상에 올릴 예정입니다. 가족과 함께 나누며 추억의 기쁨을 이야기할 생각에 벌써부터 마음이 따뜻해집니다. 깍두기를 만들면 정말 맛있는 히카마도 아주 잘 자라고 있습니다. 히카마는 멕시코 감자라고도 하고 얀빈이라고도 불리는데 당뇨에 아주 좋다고 합니다. 꽃도 보라색으로 예쁘게 피고 열매도 주렁주렁 달려있어요. 9월 말 이후에 수확할 예정인데 튼실하고 맛있는 히카마가 많이 달렸으면 좋겠습니다. 히카마는 건강에 좋은 식재료로 알려져 있어서 많은 분들께 추천드리고 싶습니다. 있겠지. 수확이 끝나면 여러분께도 맛보여 드릴 수 있도록 영상을 준비할 계획입니다. 밭둘레에는 잡초가 무성히 자라 있습니다. 잡초를 정리하는 일은 때때로 번거롭지만 자연과의 공존을 위해 꼭 필요한 일입니다. 잡초를 깎아내면서 자연의 질서를 유지하고 식물들이 더 잘 자랄 수 있도록 돕는 과정이 중요합니다. 이제 휴식 공간 콕시니아 케이지에 대해 이야기해 볼까요? 콕시니아를 D자로 심어서 동굴처럼 만들었습니다. 두 평 되는 작은 공간이지만 이곳은 자연과 함께하는 특별한 휴식처입니다. 안쪽에는 예쁜 종이꽃 헬리크리섬을 심어 놓았습니다. 꽃 색깔이 아주 예쁘고 꽃잎을 만지면 바스락바스락 되는 소리가 너무 신기합니다. 헬리크리섬은 드라이플라워로 오래도록 감상할 수 있어 더욱 매력적입니다. 작년에 해외에서 씨앗을 구매해서 심었고 글씨를 채취해 올해 다시 심었습니다. 그러나 솎아주기를 하지 않아서 상태가 좋지 않습니다. 작년에는 1m 넘게 크고 예쁘게 피었었는데 올해는 너무 촘촘히 심어서 칠하지 않더라고요. 장마로 비가 오래 내려서 가운데 부분은 물러서 죽은 것도 있습니다. 그래서 오늘은 종이꽃 솎아주기를 했습니다. 적당한 너비로 꽃들을 솎아주니 가운데에 의자를 놓을 만한 공간도 생기고 좋았습니다. 2인용 벤치를 구해다 놓으면 일하다가 쉴 때 시원한 음료수를 마실 수 있는 좋은 공간이 될 것 같습니다. 둘레에 심은 콕시니아는 4m 이상 자라는 덩굴 식물이라 아치형으로 유도망을 씌워 놓았더니 둥글게 동굴이 되었네요. 바람으로 기울어진 콕시니아 지지대도 다시 박아주었습니다. 콕시니아 열매가 몇 개 달려있는 게 보이는데 색깔이 이파리와 똑같아서 찾아내기가 쉽지 않습니다. 분명히 하얀 꽃이 많이 피었었는데 열매는 찾기가 어렵더라고요. 꽃만 피고 열매가 안 달리는 것도 있는지 모르겠어요.
올해 처음 심어보는 거라 잘 몰라요. 꽃은 폈는데. 여러분도 남는 공간이 있으면 이렇게 콕신이야 몇 개 심어보세요. 물이 저는 10개 모종을 사서 심었는데 3개가 죽고 나머지가 이렇게 무성해졌습니다. 하지만 주의할 점은 이게 워낙 번식력이 강해서 주변 생태계에 영향을 미칠 만큼 무성하게 된다는 것입니다. 꼭 참고하시기 바랍니다. 폭신이하는 이파리도 먹을 수 있고 뿌리까지 먹을 수 있다고 해요. 열매는 나중에 빨갛게 변하는데 생으로 먹을 수 있대요. 크기는 엄지손가락보다 살짝 큰 정도예요. 빨갛게 익으면 열매를 보여드리고 맛도 알려드릴게요. 아직 먹어보지 못해서요. 언제까지 콕시니아 케이지가 유지될지는 모르겠어요. 닫아서 한 시가 약한가요? 가을에 히카마를 수확할 때까지 이 휴식 공간이 그늘막으로 잘 유지되기를 바랍니다. 거기서 우리가 사온 자연과 함께하는 시간은 언제나 값집니다. 농장에서의 하루하루는 작지만 소중한 기쁨들로 가득 차 있습니다. 오늘도 시청해 주셔서 감사합니다. 방법이 있을 것 같아요. 무더위 속에서도 건강하게 지내시고요. 우리가 모르는 게. 하루하루 행복한 날들만 계속되기를 기원합니다. 다음에 또 만나요. 그럼 금방 끝나죠. 아, 저기도 집들이 있네, 큰 거. 자, 이거 소리 한번 돌려야지, 이거. 안 되겠는데? 저거? 저거, 그거잖아. 꽃 위에 있다, 자기야. 그 위에, 네 머리 위에 꽃 폈잖아. 이쪽에도 꽃이 있었거든? 그치? 그러면 여기 열매가 있다는 얘기 아니야? 짜릿따라 옆으로 나왔는데 멀리 가야지. 얘는 뭐 이렇게 두껍냐? 이거 시린 줄 안 되네? 여기가 좋은데 이 줄거리를 싸야 돼?
식사만은 대충 안 먹는다. 노을에 비친 이곳. 그러니까 비쳤다. 와, 네 얼굴보다 크다. 소라니. 어떻게 이렇게 크지? 대구리 왕눈이가 왜 우선 이걸로 운동을 쓰고 다녀? 대구리보다 훨씬 크고. 고맙다는 말도 좀 하지 못해. 날 미안한 마음 가득하지만 이제는 내가 너를 지켜줄게. 그 이파리 갖다 뭐 하지? 너의 눈물 갈빛으로 바꿔 어둠 속에서도 빛나게 할게. 영원히 꺼지지 않는 노을 봐. 너의 길을 비출래. I'll light your way. 저거를 가져와. 봉지를 꽃집 따간 다음에 여전해. 기나긴 세월을 함께하며 그 눈만 우린 미소를 뒤로한 채 문 밖에 울던 혼자만의 날들 혹시라도 네가 볼까 두려워 참아내는 내 사랑. 너의 눈물 별빛으로 바꿔 어둠 속에서도 빛나게 할게. 영원히 꺼지지 않는 등불로 가득하지만 이제는 내가 너를 지켜줄게. 영원히 함께 할게.
하고 어둠 속에서도 빛나게 할게. 영원히 꺼지지 않는 불로 너의 길을 비출게. 달빛 아래 너의 미소 떠올리며 오늘도 난 기도해. 다시 온 내 그날을 기다리며 널 향한 내 마음은 여전해. 기나긴 세월을 함께하며 그 눈망울에 미소를 뒤로 한 채 문 밖에 울던 혼자만의 날들. 혹시라도 네가 볼까 두려워 잡아내는 내 사랑. 너의 눈물 별빛으로 바꿔 어둠 속에서도 빛나게 할게. 영원히 꺼지지 않는 불로 너의 길을 비출게. 너의 눈물 별빛으로 바꿔 어둠 속에서도 빛나게 할게. 영원히 꺼지지 않는 불로 너의 길을 비출게. 너의 길을 비출게. 고된 이별의 상처를 안고 힘들게 지내온 그날들 속에 너를 처음 본 그 순간부터 내 마음은 너였어. 시간이 흘러 다시 만난 너 지친 마음 안아주고 싶어. 이제는 내가 너를 지켜줄게. 영원히 함께할게. 고맙다는 말도 전하지 못해 늘 미안한 마음 가득하지만 이제는 내가 너를 지켜줄게. 영원히 함께할게. 더 깊은 눈물 별빛으로 바꿔 어둠 속에서도 빛나게 할게. 영원히 꺼지지 않는 너의 길을 비출래. 고맙다는 말도 전하지 못해 늘 미안한 마음 가득하지만 이제는 내가 너를 지켜줄게. 영원히 함께할게. 너의 눈물 별빛으로 바꿔 어둠 속에서도 빛나게 할게. 영원히 꺼지지 않는 불로 너의 길을 비출래. 기나긴 세월을 함께하며 그 눈망울에 미소를 뒤로 한 채 문 밖에 울던 혼자만의 날들. 혹시라도 네가 볼까 두려워 잡아내는 내 사랑. 너의 눈물 별빛으로 바꿔 어둠 속에서도 빛나게 할게. 영원히 꺼지지 않는 불로 너의 길을 비출게. 기나긴 세월을 함께하며 그 눈망울에 미소를 뒤로 한 채 문 밖에 울던 혼자만의 날들. 혹시라도 네가 볼까 두려워 잡아내는 내 사랑. 너의 눈물 별빛으로 바꿔 어둠 속에서도 빛나게 할게. 영원히 꺼지지 않는 불로 너의 길을 비출게. 너의 길을 비출게. 저쪽 밭 가야 되는데. 힘들게 지내온 그날들 속에 너를 처음 본 그 순간부터 내 마음은 너였어. 시간이 흘러 다시 만난 너 지친 마음 안아주고 싶어. 이제는 내가 너를 지켜줄게. 영원히 함께 할게. Forever I'll be with you. 너의 눈물 별빛으로 바꿔 어둠 속에서도 빛나게 할게. 영원히 꺼지지 않는 불로 너의 길을 비출게. I light your way. 거대한 이별의 상처를 안고 힘들게 지내온 그날들 속에 너를 처음 본 그 순간부터 내 마음은 너였어. 시간이 흘러 다시 만난 너 지친 마음 안아주고 싶어. 이제는 내가 너를 지켜줄게. 영원히 함께 할게. Forever I'll be with you. 너의 눈물 별빛으로 바꿔 어둠 속에서도 빛나게 할게. 영원히 꺼지지 않는 불로 너의 길을 비출게. I light your way. 별의 상처를 안고 힘들게 지내온 그날들 속에 너를 처음 본 그 순간부터 내 마음은 너였어.
시간이 흘러 다시 만난 너 가자 내일 청소해야 되겠다 우리 큰일이네 이 많은 거 어떻게 주냐 영원히 함께 할게 Forever be with you 너의 눈물 갈빛으로 불꽃 어둠 속에서도 빛나게 할게 영원히 꺼지지 않는 불로 너의 길을 비출게 I like your way 할 이발에 너의 미소 떠올리며 오늘도 나 기도해 다시 웃는 그날을 기다리며 널 향한 내 마음은 여전해 기나긴 세월을 함께하며 그 눈망울의 미소를 뒤로 화채 눈밭 비우던 혼자만의 날들 혹시라도 네가 불켜 두려워 전해는 내 사랑 너의 눈물 별빛으로 바꿔 어둠 속에서도 빛나게 할게 영원히 꺼지지 않는 불로 너의 길을 비출게 함께 할게.